ยอมือหัตถา วันตากราบนบต้านตี้เคารพครูบาอาจ๋ารย์ ศรัทธาปี้น้องเปื้อนป้องวงศ์วาน ขอมอบเวลาวันติ๊ด ฮับศีลฮับปอนพร้อมกั๋นทั่วทิศ สุขีตีฆายิ่งแล้ว วันนี้มาปะบ่กากัดเกี้ยว ตุ๊เจ้าแม่ริมตะไคร้ หื้อแป๋งใจ๋หนิม ฟังธรรมนี้ไส้ จักได้จื้นจ้อยตีฆา หื้อมีภาระบุญวาสนา นบนอบปู๋จาศีลธรรมพระเจ้า ยกมือ 10 นิ้ว แตบไต้ไหว้สา ยังคุณพระพุทธ พระธรรม พระสงฆ์ อันเป๋นตี้เคารพนอบนบบูชา และขอยกมือ 10 นิ้วไหว้สาในร่มธรรมร่มบารมี ของครูบาอาจ๋ารย์ พระมหาเถรานุเถระ พระภิกษุสามเณร เปื้อนสหธรรมิกทุกรูปทุกต๋นด้วยความเคารพยิ่ง และยกมือสาธุการในร่มบารมีธรรม ต้านอาจ๋ารย์พระครูโสภณปริยัติ ผู้ได้ประสานงานเมตต๋าเวลาหื้อเกล้าอาตมาภาพ ได้มาปะมาปบกับสาธุชนญาติโยมทุกคนทุกท่านในวันนี้ ซึ่งในวันนี้นั้นเป๋นวันตี้ 1 เดือนธันวาคม พุทธศักราช 2567 ขึ้น 1 ค่ำเดือน 3 เหนือ ซึ่งก็เป๋นวันอาทิตย์ วันนี้นั้นได้มาปะมาปบกั๋นแหมครั้งนึ่ง วันนี้นั้นก็ถือว่าต้านสาธุชนญาติโยม พุทธบริษัทตังหลาย ต้านใดวันนี้มีโอกาสเข้ามาฟังแล้ว บ่าเดี่ยวเนี่ยเปิ้นบอกว่าสามารถตี้จะกดแชร์ กดไลก์ เป๋นก๋ำลังใจ๋หื้อตุ๊เจ้าองค์เตสน์ได้ เพราะรายก๋านนี้เรียกว่าเป๋นรายก๋านธรรมะรับอรุณเสน่ห์ธรรมกำเมือง โดยพระใบฎีกาไกรสร กิติเวที จากสำนักวัดต้าไคร้ ตำบลแม่สา อำเภอแม่ริม จังหวัดเจียงใหม่ วันนี้ได้มีโอกาสมาปะมาปบกับต้านสาธุชนญาติโยมต้านผู้ฟังแหมครั้งนึ่ง ซึ่งวันนี้นั้นต้านสาธุชนญาติโยมตังหลาย ในเวลา 30 นาทีต่อจากนี้ไป ซึ่งครูบาอาจ๋ารย์อันมีต้านอาจ๋ารย์พระครูโสภณปริยัติ ได้มอบเวลาหื้อเกล้าอาตมาภาพ จะได้นำพระธรรมเตสนาปื๊นเมือง ซึ่งเป๋นธรรมตี้น่าฟัง เอามาเตสน์หื้อป้อออกสาธุชนญาติโยมตังหลายได้สดับฮับฟังกั๋น ซึ่งหลายคนหลายต้านอาจจะเยียะเวียกทำก๋าน หลายคนหลายต้านอาจจะขับรถขับลาไปทำก๋านทำงาน ก็สามารถเปิดฟังแก้ง่อมกั๋นไปได้ เพราะสิ่งเหล่านี้เรียกว่าเป๋นของเก่าโบราณล้านนา สมัยบ่าเดี่ยวนี้ถ้าหันครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ ถามว่าจะหันลูกพระลูกเณรมาเตสน์ธรรมเป๋นบ่า เป๋นบ่วงเป๋นบาทก็ย่อมหายากไปติ๊กๆ แล้ว ดังนั้นรายก๋านนี้ถือว่าเป๋นรายก๋านแหมส่วนนึ่ง ตี้ได้สืบฮีตสานฮอยของเก่าเกื้อโบราณล้านนาไว้ เพราะนับวันก็หายสูญ นับวันก็หายไปแล้ว ดังนั้นช่วงนี้ วันนี้เป๋นวันตี้ 1 ธันวาคม แหม 4 วันก็จะเป๋นวันตี้ 5 ธันวา สาธุชนญาติโยมตังหลายก็ย่อมฮู้กั๋นดีว่าวันตี้ 5 ธันวา เป๋นวันป้อแห่งชาติ เป๋นวันเฉลิมพระชนมพรรษาในพระบาทสมเด็จพระปรมินทรมหาภูมิพลอดุลยเดช ในหลวงรัชกาลตี้ 9 ของเฮา และถือว่าเป๋นวันชาติตวย ดังนั้นลูกๆ หลานๆ ได้เข้ามาฟังสถานีแห่งนี้แล้ว ใก้วันป้อแล้วเน่อลูกเน่อ คนใดมีสิ่งใดตี้จะมอบเป๋นสิ่งตี้พิเศษหื้อกับป้อ คนใดมีสิ่งตี้จะมอบเป๋นสิ่งตี้พิเศษหื้อกับแม่ ก็สามารถตี้จะนำสิ่งเหล่านั้นไปมอบป้อมอบแม่ก็ได้ อย่างน้อยก็เป๋นก๋ำลังใจ๋หื้อคนเฒ่าคนแก่ลูก ดังนั้นเดือนนี้เป๋นเดือนสุดท้ายของปี๋พุทธศักราช 2567 แล้ว สิ่งใดบ่ดีก็หื้อมลายหายสิ้นไปเหีย สิ่งใดดีก็ขอหื้อเก็บไว้ในความทรงจ๋ำตี้ดีสืบต่อไป เอาละ ต่อจากนี้ไป เจิญจวนต้านสาธุชนญาติโยมพุทธบริษัทตังหลาย ได้ฟังพระธรรมเตสนา วันนี้เอาพระธรรมเตสนาปื๊นเมือง จื้อว่าธรรมมหามูลนิพพานสูตร ซึ่งเป๋นธรรมตี้ฟังแล้วชวนประทับใจ๋ จะเอามาเตสน์เตสนาธรรมหื้อญาติโยมต้านสาธุชนตังหลาย ได้สดับฮับฟังสืบต่อไปเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ยะยัง พะลัง วะลัง ยะยะ เสนัง จายะ สุขะวะหัง สัพพะปุจฉันติ ธัมมะมุตตะมันติ อิตัง กัปปิละวัตถุ อุปะนิสสะยะ นิโครธาราเม วิหารันโต อารัมภะกะเทสี สัทธาสัพพัญญู พระปุทธเจ้าต๋นเป๋นเก๊าเข้าสู่นิพพานเตื้อวันนั้น ยังสถิตสำราญอยู่ในนิโครธาราม พระก็ปรารภเซิ่งเศรษฐีตังสองผัวเมียอันต๋ายไปเป๋นเปรตในป่าจ๊า หื้อเป๋นเหตุแล้วพระจึงเตสน์เตสนา ยังมหามูลนิพพานสูตรอันนี้ สังฆาธิกาจารย์เจ้าตังหลาย หากกฎหมายโดยอธิบายต๋นว่าใหญ่ยังพลังว่าดังนี้เป๋นต้น กิระดังโหมานี้ ยังมีกาละคาบนึ่ง พระปุทธเจ้าต๋นมีพระกายะอันงาม กิเลสอันน้อยใหญ่ได้หังเสียแล้ว พระก็เตสนา ยังอนุบุพพิกถา มีตานกถา ศีลกถา ภาว นากถา สั่งสอนยังราชวงศาแห่งต๋นอันได้ 80,000 ขกูล มีพระญาศรีสุทโธทนะมหาราชปิตา และนางปัญจบดีโคตมีเป๋นประธาน วันนั้นก็ปากั๋นเสด็จออกจากเวียงไป ก็เปื้อว่าจักไปไหว้พระปุทธเจ้าในวันอุโปสถศีลเดือนเพ็ญก็มีแล ตี้นั้นพระปุทธเจ้า ก็กล่าวว่า ภิกขะเว ดูกราภิกขุตังหลาย จุ่งตั้งโสตะปสาทหูดาฟังยังธรรมเตสนา อันมีจื้อว่ามหามูลนิพพานสูตรดวงประเสริฐนี้เตอ โย ปุคคะโล อันว่าปุคคละผู้ใดมันใค่เถิงสุขสามประก๋านนี้ นิพพานเป๋นตี้สุดดังอั้น จุ่งปากั๋นฮักษา ยังทวารตังสามนั้นหื้อได้เต๊อะ กายทวารคือว่าตี๋นและมือนั้นหื้อได้เว้นจากก๋านฆ่าสัตว์และลักของต้านอันเป๋นบาปตังมวล วจีทวารนั้นหื้อฮักษายังวาจากำปากแห่งตน อย่าได้กล่าวกำผิดอันศีลธรรมนั้นแล มโนทวารหื้อฮักษาจิตใจ๋แห่งตนหื้อมันเตี้ยง อย่าหื้อบิดเบี่ยงไปตางบาปจานั้นแล กันว่าฮักษายังทวารตังสามนั้นได้แล้วดังอั้น ก็จักว่าได้ไปรอดนิพพานแต๊แล กันว่าฮักษาบ่ได้ก็จักได้เถิงตุ๊กข์ในอบายตังสี่ มีนรกเป๋นต้นบ่อย่าจะแลนา ประก๋านนึ่ง แม่นว่าฮักษายังทวารตังสามนั้นบ่ได้ แม่นว่าจักหื้อตานเข้าของเงินคำก้องก่อขึ้นเถิงอกนิฏฐพรหมก็หาผละบ่ได้ เหตุว่าบ่ฮักษายังทวารตังสามหื้อได้ เต้าว่ากระตำบาปอยู่บ่ขาดสายนั้นแล แม่นว่าได้ลักเอาของแห่งต้านมีประมาณว่าเงินสิ่งนึ่งก็ดี ก็จักว่า ได้ไปเสวยผละวิบากกรรมอันนักเสมอดังเขาสิเนโรนั้นแล เหตุว่าบาปกรรมเยื่องนั้นก็มากั้งบังเสีย จึงได้ไปเสวยกรรมวิบากหื้อเสี้ยงก่อน จึงจักได้เสวยบุญไปหลังแลนา ประก๋านนึ่ง กาเมสุมิจฉาจาร อันเล่นชู้สู่ผัวเมียต้านนั้น ก็จักได้ไปเสวยวิบากในอบายตังสี่ มีนรกเป๋นต้นแล ตี้นั้นพระพุทธเจ้า ก็จักเตสนายังผละวิบากกรรมนั้นมาหื้อแจ้ง พระจึงเส้งกล่าวคาถาว่า อตีเต กาเล วิปัสสิ สัมมาสัมพุทธัสสะ ทิปปะทิกาเลสุ สัมมาทิฏฐิโย พะหูนันทานัง ปะติวาสิงสุติ ดังนี้ กิระดังได้ยินมาในกาละเมื่อพระปุทธเจ้าต๋นจื้อวิปัสสีได้เกิดมาโผดโลก วันนั้นพระก็อาศัยเซิ่งเมืองปัทุมมันตินคร หื้อเป๋นตี้โคจรกรรม เอาเข้าเป๋นตี้บ้านกำ โดยสาวกาอันได้แสนต๋นก็มีแล ตี้นั้นยังมีบ้านอันนึ่งจื้อว่าพหุจานกาม ว่าอั้น ส่วนว่าบ้านอันนั้นมีเฮือนว่าได้แสนหลังก็มีแล ตี้นั้นยังมีเศรษฐีสองผัวเมียได้มาสมสู่อยู่กิ๋นกับกั๋น แต่ปฐมวัยยังหนุ่ม มีเต้าว่าลูกสองคน ผู้ปี้จื้อว่านางเอ๋ย ส่วนผู้น้องมีจื้อว่านางอีก็มีแล ส่วนว่าเศรษฐีตังสองนั้นก็มีใจ๋ใส่ศรัทธาสละยังเข้าของเป๋นตาน เดือนไหนเสี้ยงหมื่นเงินบ่ขาด นับดูปี๋ไหนก็เสี้ยง 10 หมื่นเงินก็มีแล อันว่าเศรษฐีตังสองนั้นเต้าหื้อตานไปใจ๊ใจ๊จ๋นเฟียงหาอายุแห่งต๋น กันว่าต๋ายไปบาปกรรมนั้นตังหลาย อันสองขาได้กระตำมาโดยตี๋นโดยมือสมปากและจิตแห่งต๋นนั้นก็ได้ไปเกิดเป๋นเปรต อยากข้าวอยากน้ำอยู่ในป่าจ๊า บ่มีเสื้อผ้าและอาหาร เป๋นตุ๊กขเวทนานั้นก็มีแล มัชฌิมายาเม สัมปัตเต ในกาละเตี้ยงคืนมารอดดังอั้น เศรษฐีตังสอง อันต๋ายไปเป๋นเปรตนั้นก็มาสู่เฮือนลูกสาวตังสองคนปี้น้อง คือนางเอ๋ยและนางอี แล้วก็กล่าวว่า ดูกรา เจ้าลูกหลังแก่ป้อแม่ตังสอง ขอหื้อเจ้าลูกตังสองปากั๋นไปสู่ในตี้อยู่สำนักพระปุทธเจ้า แล้วไหว้สาถามดู หื้อได้ฮู้แจ้งถี่แดนเต๊อะว่าเหตุใดป้อและแม่ได้หื้อตานมากนักบ่ขาดสาย ป้อยบ่ได้เสวยผละบุญสักหน้อย ป้อยว่าได้มาเกิดเป๋นเปรตอยากข้าวอยากน้ำอยู่ในป่าจ๊า บ่มีเสื้อผ้าและอาหารสันนี้ จะแม่นดังลือพระปุทธเจ้า ต๋นประกอบไปโดยทิพพจักขุญาณ ก็หากว่าจักเล็งหันตี้นั้น นางเตวธิตาตังสองปี้น้องกั๋นว่าได้ฟังยังกำป้อแม่แห่งต๋นมาบอกกล่าวสันนั้น ก็ปากั๋นตกแต่งขันข้าวและข้าวตอกดอกไม้ของหอม แล้วจวนกั๋นเข้าไปสู่สำนักแห่งพระปุทธเจ้าในวิหาร แล้วก็ไหว้โดยนิตินตี้เต๊าห้าแห่ง แล้วก็กล่าวว่า ภันเต ภควา โลกนาโถ ข้าแด่พระปุทธเจ้า ข้าตังสองขอถามว่า ป้อแม่แห่งข้าตังสองได้กระตำบุญมากนักหนา ตานไปเสี้ยงเข้าของไปมากนัก เสี้ยงอายุแห่งต๋น ได้จุติต๋ายไปก็มีแล ส่วนตั๋วข้าก็ได้คุ้นค้นเอาของอันป้อแม่ต๋ายละไว้มาจุกใจ๋ ตี้ตานไปหาป้อแม่ บัดนี้สองป้อแม่ตังสอง ก็ยังบ่ได้เสวยบุญอันใด ยังทะลงอยู่เป๋นเปรต ตุ๊กขเวทเวทนา ขอสัพพัญญูพระพุทธเจ้า จงเมตตาเตสนาหื้อแจ้งแก่ผู้ข้าแด่เต๊อะ อัฏฐะโข ภะคะวา ในกาละเมื่อนั้นพระพุทธเจ้า ก็จักเตสนายังมหามูลนิพพานสูตรดวงประเสริฐ ก็สวดคาถา สีลัง ลักขิโต สังฆาทิโส ปะนัง ดังนี้เป๋นต้นก็มีแล อันว่าศีลนี้เตียนย่อมเป๋นมูลแห่งนิพพาน กันว่าฮักษาศีลได้ก็จริงจักได้ไปรอดนิพพาน เตนะ วุตตัง เหตุดังอั้น ป้อแม่แห่งนางตังสองนี้ เมื่อปัทมาวัยยังหนุ่ม ก็จักฮักษาศีลบ่ได้ เหตุว่ากั๋วผิดแห่งกองศีลธรรม ก็ลวดบ่ได้ฮักษาศีลนั้นเตื้อแล ประก๋านนึ่งก็บ่ฮักษากาย วจี มโนสักอัน ก็ได้กระตำปาณาติบาต คือว่าได้ฆ่านกเกี่ยวกอด เปื้อเอาเลือดมาผสมยา อันนึ่งก็ได้ลักเอาวัตถุเข้าของแห่งต้านผู้อื่น โดยเหตุอันก๊าขายกับกั๋น คือได้กดเอาโดยต๋าจั้งต๋าอยู่นั้นแล ประก๋านนึ่งแม่สองเครือก็ได้ลักเอาเส้นฝ้ายแห่งผู้ญิงตังหลาย ประก๋านนึ่งก็ได้เมามัวกับโดยจายผู้อื่นโดยกามตัณหา เหตุว่าสองผัวเมียบ่มีศีลมีธรรมกับตั๋วสักหน้อย เต้าว่าหื้อตานไปเป๋นร้อยสิ่งเดียว ก็ตึงอายุแห่งสองขา ก็ได้ไปเป๋นเปรตบ่อย่าจาแลนา นินทิตัง ขิยาสังวรณา วิเศษนั้นกล่าวห้องเหตุยังธรรมมหามูลนิพพานสูตร ก็บังคมสมเร็จเสด็จ พระธรรมเตสนาตี้จบลงไปนั้น จื้อว่าธรรมมหามูลนิพพานสูตร วันนี้เตสน์ได้เกิ่งเดียวเน่อญาติโยมเน่อ ซึ่งก็จะขออธิบายหื้อกับญาติโยม เปื้อหื้อเกิดความแจ่มแจ้งในรสพระธรรมเตสนาพื้นเมือง พระธรรมเตสนาผูกนี้ญาติโยมต้านสาธุชนตังหลาย เปิ้นได้ปรารภเซิ่งเศรษฐีสองผัวเมีย ซึ่งมีลูกจื้อว่านางเอ้ยและนางอี สองผัวเมียเศรษฐีคนนี้นั้นถือว่าเป๋นเศรษฐีใจ๋บุญ เป๋นนายทุนใจ๋ดี จะทำก๋านหื้อตานอยู่โดยตลอด แล้วสิ่งตี้สำคัญมีอันใด มีบุญอันใด ก็จะจ้วยเหลือเกื้อกูล โดยเฉพาะเจ๊ามาเนี่ย สองผัวเมียนี่จะใส่บาตรแก่พระภิกษุสามเณรเถรเจ้าอยู่โดยตลอดบ่ขาดสาย บ่ว่าจะใส่ข้าวบิณฑบาตก็ดี บ่ว่าจะเป๋นก๋านทำบุญหื้อตานหลายๆ สิ่งหลายๆ อย่างก็ดี หื้อตานหมดกู้สิ่งกู้อย่าง วันวันนึ่งโยมตังหลาย เศรษฐีสองผัวเมียนี้ได้ เสี้ยงบุญไปสู่บุญ ล้มหายต๋ายจากลงไป แล้วเมื่อล้มหายต๋ายจากลงไปแล้ว ก็ไปเสวยวิบาก ทั้งๆ ตี้ว่าจะได้เสวยบุญ บุญเก่าตี้เกยทำมานักหนาปาปาน เป๋นว่าไปเสวยวิบากเป๋นเปรตเป๋นผี แล้ววันวันนึ่งเนี่ย เศรษฐีสองผัวเมียเนี่ย ก็มาเข้าฝันลูกสองคนจื้อว่านางเอ้ยและนางอี เมื่อมาเข้าฝันแล้ว โอ้ ลูกสองคนนี่โยมตังหลาย ก็หันป้อกับแม่เนี่ย โอ้ มาหันหน้าป้อหน้าแม่ มาหันสิ่งตี้ป้อแม่อยู่ตี้อยู่ตี้กิ๋น บ่เอื้ออำนวยเสมือนดังตี้อยู่เป๋นยังคน ก็ไปถามโยมตังหลาย เจ๊ามาก็ไปเข้าเฝ้าพระพุทธเจ้า ถามพระพุทธเจ้า ซึ่งเศรษฐีตังสองผัวเมียเนี่ยฝากลูกตังสองไปถามพระพุทธเจ้า เมื่อไปเถิงพระพุทธเจ้าแล้วโยมตังหลาย นางเอ้ยนางอีก็ไปถามว่า บ่าเดี่ยวเนี่ย ป้อแม่ของข้าเนี่ย โอ้ ยามเมื่อเป๋นยังคนได้กิ๋นได้ตานนักหนาปาปาน ใยว่าบ่าเดี่ยวเนี่ย ต๋ายไปแล้วไปเป๋นเปรตเป๋นผี พระพุทธเจ้าเมื่อได้ยินอย่างอั้นแล้วโยมตังหลาย ก็อู้กับนางเอ้ยนางอีว่า โอ้ ข้าเนี่ยได้ส่องฮู้เล็งหันละว่า ยามเมื่อเป๋นยังคนเนี่ย เศรษฐีสองผัวเมียเนี่ยได้กิ๋นได้ตานแต๊กู้สิ่งกู้อย่าง แต่ว่าสิ่งตี้สำคัญตี้สุดเมื่อได้กิ๋นได้ตานแต๊ แต่ว่าตั๋วบ่ได้ฮักษาศีล อย่างศีลห้าเนี่ย ข้อนึ่งห้ามฆ่าสัตว์ สองผัวเมียนี่ก็ฆ่านก เอายา เอาเลือดของนกเนี่ยไปผสมเป๋นยา ข้อสองห้ามลักทรัพย์ เวลาตั๋วไปก๊าไปขาย เวลาเปิ้นจั้งกิโลเนี่ย ตั๋วก็โกงกิโลเปิ้น แล้วข้อตี้สาม ห้ามประพฤติผิดในกาม เป๋นว่าสองผัวเมียเนี่ยก็เล่นชู้สู่จายกั๋น บ่มีศีลมีธรรม ข้อตี้ห้า สิ่งตี้สำคัญนี่ โอ้ กำอู้กำจ๋า จุล่ายหลอกลวงเปิ้น ข้อตี้หก ป้อจายก็ดื่มน้ำเมา แต่เนี่ยสิ่งเหล่านี้โยมตังหลาย พระพุทธเจ้าก็เลยว่า จะตานเสี้ยงตี้อย่างใดก็จ้าง ถ้าศีลบ่บริสุทธิ์ตวย ตั๋วเก่าบ่ปกติตวย นึ่ง สิ่งตี้จะทำหื้อเป๋นบุญมันก็บ่เกิด สิ่งตี้จะทำหื้อเป๋นความเจริญ เป๋นหน่อเนื้อนาบุญสืบไปไปหน้า มันก็บ่เกิด ดังนั้นพระธรรมเตสนาจื้อว่ามหามูลนิพพานสูตร ยังมีต่อเน่อโยมเน่อ อันศีลในจะเอามาเตสน์เตสนาธรรมหื้อญาติโยมตังหลายฟัง สำหรับวันนี้ บุญใดกุศลใด ตี้ป้อออกศรัทธาสาธุชนได้รับชมรับฟัง ผ่านรายก๋านธรรมะรับอรุณเสน่ห์ธรรมกำเมือง โดยพระใบฎีกาไกรสร กิตติเวที จากสำนักวัดตะไคร้ ตำบลแม่สา อำเภอแม่ริม จังหวัดเจียงใหม่ ขอยุติลงคงไว้แต่เพียงเต้านี้ ขอบุญเหล่านี้เป๋นเตจะเป๋นบารมี ปกห่มญาติโยมผู้ฟังตังหลาย หื้อได้อยู่ร่มเย็นเป๋นสุข มั่งมูลตุ้นเต้าเหมือนกั๋นจุผู้ในคนเน่อ อายุ วัณโณ สุขัง พลัง